충북 옥천의 남쪽 장령산은 계절을 모아 천천히 호흡하는 산이다. 봄이면 매화와 진달래가 산허리를 물들이고 바람은 막 피어난 잎사귀 사이로 젖빛처럼 스며든다. 장마가 지나간 여름의 숲은 말 그대로 살아있는 생명의 방. 축축한 흙냄새와 이끼의 숨이 발목을 감싸며 오르는 이의 심장을 차분하게 두드린다. 가을은 소란스럽다. 단풍이 불을 놓듯 산등성이를 불태우고 얇은 구름은 낮게 날아다니며 빛의 물결을 만든다. 겨울이 오면 산은 고요의 장막을 들이운다. 바람 소리마저 뭉텅 잘려나간 듯 눈 아래서만 작은 생명들이 서걱서걱 제 길을 간다. 그 산의 한가운데 오래된 바위가 품은 틈에서 물이 솟는다. 사시사철 마르지 않는 샘 정려수. 이름 그대로 정절을 지킨 여인의 물이라는 뜻을 지녔다. 샘 둘레는 푸른 이끼가 비단처럼 깔려 있고 산새들은 나라와 한 모금씩 물을 뜨고는 어딘가로 날아간다. 새벽이면 물 한 개가 얇게 올라와 햇살을 받아 반짝이며 사라지고 해걸음이면 붉은 노을이 샘 표면을 지나가며 오래된 이야기를 꺼내 놓는다. 사람들은 말한다. 이 물은 한 여인의 마음이 길이 되어 솟아난 것이다. 그 여인의 이름은 복면. 그리고 복면이 평생을 기다린 사람 하윤. 이야기는 두 사람이 아직 소년과 소녀였던 시절로 거슬러 올라간다. 1장 두 사람의 봄. 복면은 물 곁에서 자랐다. 장령산 자락의 개울은 사철 맑았고 여름이면 그늘이 깊어 아이들은 물장구를 치며 웃음을 쏟아냈다. 복면의 웃음은 물결의 잔빛 같았고 그녀가 돌 위를 건너뛰면 햇살이 그 뒤를 따라 튀었다. 하윤은 그런 복면을 보며 나무가지로 피리를 깎았다. 미완의 음이 숲길을 맴돌았고 소녀는 소녀를 따라 물가를 걸었다. 마을 어른들은 종종 말했다. 저 둘은 하늘이 건넨 한 쌍 같구나. 복면의 어머니는 들꽃을 엮어 복면의 머리에 꽂아주며 사람의 마음도 꽃처럼 계절이 있다. 피었다가 지고 다시 피는 것이라 말했다. 그 말의 뜻을 복면은 아직 몰랐다. 그저 물빛처럼 환한 얼굴로 고개를 끄덕였을 뿐이다. 두 사람은 오래된 느티나무 아래 작은 돌을 맞대어 비밀을 만들었다. 돌과 돌이 서로 등을 기대고 있으면 멀어져도 다시 만나게 된대. 하윤이 그렇게 말하자 복면은 자신의 이름 첫 글자 봉을, 하윤은 자신의 이름 윤을 써 넣었다. 돌은 흙 속으로 들어가 보이지 않게 되었지만 두 사람은 그 자리를 잊지 않았다. 그곳에서 첫눈이 오던 날, 봄꽃이 피던 날, 장마가 지나간 뒤에 맑은 날마다 다시 만났다. 세월은 안팎으로 자랐다. 소년의 목소리는 낮아지고 어깨가 넓어졌으며 소녀의 눈빛은 깊이를 더했다. 그들은 서로의 미래를 말하곤 했다. 나는 장에 나가 물건을 팔아서 집을 지을 거야. 나는 그 집 마루에 여름이면 들국화를 말리고 겨울이면 장작 더미를 쌓아 놓을래. 그러고는 웃었다. 그 웃음 속에는 아직 세상이 뒤집힐 예감 같은 것은 한 톨도 없었다. 2장 전쟁과 약속. 어느 해 여름 끝자락 마을로 급한 소식이 전해졌다. 나라에 큰 전쟁이 일어났다는 말이었다. 동네 어귀의 나팔 소리가 긴 들숨처럼 길게 이어졌고 사또의 공문이 읽혔다. 젊은 장정들은 군역을 치라. 마을은 한순간 물구나무를 섰다. 울음과 탄식, 서걱대는 발걸음이 좁은 골목을 가득 채웠다. 징집 명부에 하윤의 이름이 있었다. 복면의 손이 떨렸다. 그녀는 그 떨림을 들키지 않으려 두 손을 뒤로 감추었다. 하윤은 억지로 웃었다. 금세 다녀올게. 아무렇지 않은 말투였지만 두 눈에는 잔잔한 물결이 번져 있었다. 출정 전날 두 사람은 샘터에서 마주 앉았다. 달빛이 샘 위에 은가루처럼 흩어졌고 산새 울음소리가 멀리서 한 번씩 끊어졌다. 하윤은 복면의 손을 잡았다. 내 몸은 전장으로 가겠지만 내 마음은 내 곁에 둘게. 반드시 돌아와 너와 가정을 이룰 거야. 복면은 울음을 삼키며 고개를 끄덕였다. 나는 기다릴 거야. 하늘도 바람도 내 마음을 흔들 수 없어. 그 밤 두 사람은 아주 오래도록 손을 놓지 않았다. 샘은 그들의 맹세를 기억한다는 듯 한결 또렷한 소리를 냈다.
이튿날 군사들의 발걸음이 산골을 떠났다. 복녀는 군졸들의 먼지를 뒤집어 쓴 길가에 오래 서 있었다. 손끝에서 체온이 빠져나갔다. 그러나 눈물은 보이지 않았다. 그녀는 느티나무 아래 묻어둔 2개의 돌을 떠올렸다. 등을 맞대고 있으면 멀어져도 다시 만난다. 그녀는 혼잣말처럼 되뇌었다. 3장 기다림의 계절들. 전쟁은 길었다. 첫 해 겨울이 지날 때까지도 편지는 오지 않았다. 봄이 오자 복녀는 샘터로 가는 길목에 산개나리를 심었다. 누군가에게 물을 나눠주는 마음으로 맑은 잎과 노란 꽃을 돌려가며 물을 주었다. 사람들은 처음엔 그녀 옆에 앉아 기다렸다. 우리 모두 무사히 돌아오겠지. 누군가 떡을 내오면 조각을 떼어 나눴다. 그러나 5해가 지나자 기다리는 이들의 표정이 달라졌다. 복녀나 아직도 젊음이 아깝다. 새 삶을 살아라. 충고는 점점 날카로운 가장자리를 드러냈다. 누군가는 위로였고 누군가는 면박이었다. 복녀는 고개를 숙여 인사했고 그 길로 샘터로 올라갔다. 샘 옆 바위는 그녀의 체온을 기억하는지 따뜻했다. 그녀는 바위에 손을 얹고 기도했다. 부디 그가 어디에 있든 금줄이지 않게, 비바람에 쓰러지지 않게 해주십시오. 제가 남아있는 온기를 모두 나눠드립니다. 복년의 하루는 단순했으나 분명했다. 새벽에 샘터로 가 기도하고 낮에는 밭일을 돕고 저녁이면 아이들에게 글자를 가르쳐 주었다. 어떤 날은 장에 나가 작은 비녀와 천을 팔아 생활을 이었다. 장에서 돌아오는 길 그녀는 언제나 샘에 들렀다. 샘 표면에 얼굴을 비추며 속삭였다. 오늘도 잘 견뎠어요. 당신은 어디쯤인가요? 세월이 더 지나자 먼 고을에서 전쟁 소식을 들고 오는 행상들이 있었다. 복녀는 늘 숨을 죽이고 귀를 기울였다. 그러나 하윤이라는 이름은 그들의 입에서 한 번도 나오지 않았다. 가끔은 살아 돌아온 병사가 샘터로 올라와 물을 마셨다. 그들 중 일부는 말끝을 흐리며 눈을 피했다. 복녀는 묻지 않았다. 묻지 않는다는 것은 포기나 체념이 아니라 상대의 상처를 먼저 생각하는 마음이었다. 그녀는 다만 물을 2손으로 떠서 병사의 입술에 대주었다. 물은 늘 맑았다. 그녀의 젊음은 바람에 다른 바위처럼 둥글둥글해졌다. 그러나 눈빛은 더 깊어졌다. 아이들은 그녀를 샘물 아씨라 불렀다. 복녀는 그 별명이 좋다고 말했다. 샘은 내 마음의 다른 이름이니까. 사장 소식. 마침내 한 병사가 마을에 도착했다. 그는 이미 많은 길을 걸은 사람처럼 어깨가 기울어져 있었다. 어른들은 그를 둘러싸고 질문을 퍼부었다. 그는 물을 청하더니 천천히 말했다. 그분을 찾는 이가 많았습니다. 하윤이라는 병사는 오랜 전투 중 행방불명으로. 그 말은 칼보다 빨랐다. 사람들의 숨이 멈추었다. 누군가는 고인의 명복을 이라고 낮게 중얼거렸다. 복녀는 고개를 숙였다. 한동안 아무 말도 하지 않았다. 이윽고 그녀는 병사에게 정중히 인사하고 샘터로 올랐다. 바위에 손을 얹고 조용히 말했다. 하윤, 오늘 나는 울지 않겠습니다. 내 눈물은 이미 오래전에 샘으로 흘러들었으니까요. 만약 당신이 돌아오지 못한다면 내 생이 당신의 길이 되도록 빌겠습니다. 그날 밤부터 복년의 기도는 달라졌다. 그가 살아 돌아오기를 비는 대신 그의 영혼이 평안하기를 빌었다. 그녀의 삶의 초점이 기다림에서 건네무로 옮겨갔다. 누구에게나 따뜻한 말 한마디를 건네고 낯선 나그네에게 길을 알려주며 아이들이 다투면 오래 앉아 이야기를 들어주었다. 5장 가장 긴 겨울. 어느 해 겨울 눈은 전해보다 더 깊고 자주 내렸다. 바람은 칼날처럼 산등성이를 휘돌았고 마을의 지붕들은 눈의 무게로 낮아졌다. 복년의 기침이 잦아졌다. 얼굴에서 핏기가 빠졌고 손끝이 푸르게 질렸다. 사람들은 샘터로 가는 길을 막아서서 그만 쉬라고 했다. 복년은 웃었다. 이곳이 내 마음의 집입니다. 마음의 집을 떠나면 몸은 어디서 쉬어야 할까요? 눈이 흩날리던 새벽 복년은 샘터에 올랐다.
하늘은 낮게 쳐졌고 숲은 숨을 멈춘 듯 고요했다. 샘은 여전히 작은 목소리로 흘러가고 있었다. 그녀는 바위 옆에 앉아 두 손을 모았다. 하윤, 내가 여기에 있어요. 당신이 어디 있든 바람이 당신의 얼굴을 스치면 그것이 나일 겁니다. 눈이 당신의 어깨에 내려앉으면 그것도 나일 거예요. 그녀의 숨은 아주 작아졌다. 그리고 한순간 눈송이 하나가 그녀의 눈꺼풀에 내려앉고 또 하나가 입술에 내려앉았다. 복년의 몸은 더 이상 떨리지 않았다. 정적이 길게 샘터를 감쌌다. 그 정적 속에서 바위가 미세하게 울렸다. 균열이 생겼고 그 틈 사이로 투명한 물이 솟아올랐다. 물은 얼지 않았다. 손을 대면 봄날 같은 온기마저 느껴졌다. 그 물이 복년의 발목을 감싸고 바위 틈을 적시며 아주 오래 기다렸던 길을 만들기 시작했다. 아침이 되어 마을 사람들이 샘터를 찾았을 때 복년은 바위 곁에 조용히 앉아 있었다. 얼굴에는 미소가 어렸다. 눈 속에서도 젖지 않은 그 미소는 마치 누군가와 막 다시 만난 사람의 미소처럼 보였다. 사람들은 무릎을 꿇었다. 하늘이 이 여인의 사랑을 받으셨구나. 누군가는 울었고 누군가는 복년의 손을 잡았다. 그리고 모두가 보았다. 새로 솟은 물이 바위 틈에서 끊이지 않고 흘러나오는 것을. 그 물은 한겨울에도 얼지 않았다. 사람들은 그 샘을 정려수라 불렀다. 육장물이 전하는 것. 정려수는 곧 마을의 심장이 되었다. 가뭄이 들면 논두렁을 적셨고 장마철에도 흐림을 잃지 않았다. 물맛은 맑고 달아 먼 고을에서 물을 길러오는 이들이 줄을 이었다. 지병에 시달리던 이가 이 물을 마시고 낫거나 밤마다 악몽에 시달리던 아이가 샘가에서 얼굴을 씻고 편히 잠들었다는 이야기가 퍼졌다. 사람들은 그것을 기적이라 불렀다. 하지만 마을의 노인은 고개를 저었다. 기적이 아니라 마음의 이치다. 깊고 맑은 마음은 세월이 내려앉을 자리를 만든다. 샘을 지키는 일은 공동의 약속이 되었다. 봄과 가을, 마을은 작은 제를 올렸다. 제상엔 물 한 사발, 햅쌀 한 줌, 들꽃 몇 송이뿐이었다. 복년의 마음이 어지럽지 않도록 우리 마음도 맑게 살겠습니다. 아이들은 제례가 끝나면 샘물로 손과 얼굴을 씻고 서로를 껴안았다. 그들의 웃음이 샘 위로 둥근 파문처럼 번졌다. 세월은 흐르고 전쟁의 흔적은 역사책 속으로 들어갔다. 그러나 샘은 여전했다. 어느 시인은 정려수를 눈물이 쉬는 자리라 불렀고 어느 노부부는 이 샘에서 물을 떠 서로에게 건네며 늦은 혼례를 올렸다. 연인들은 샘 옆에서 손을 맞잡고 약속을 새겼다. 우리는 서두르지 않겠습니다. 기다림도 사랑의 다른 이름임을 잊지 않겠습니다. 샘은 그 약속들을 듣고 흘렀다. 7장 오늘의 숲, 오늘의 우리. 오늘날 샘 주변은 조심스럽게 손질된 숲길로 이어져 있다. 안내판이 몇 개 서 있을 뿐 번쩍이는 조형물이나 요란한 장식은 없다. 사람들은 그 소박함을 사랑한다. 숲의 냄새, 계곡의 소리, 바람과 빛의 결이 그대로 남아있기 때문이다. 샘 가까이에 오래된 바위가 있다. 복년이 기도하던 자리라는 표식이 작게 붙어 있다. 그 위에 앉아 눈을 감으면 멀리서 아이들 웃음소리와 낙엽 밟는 소리가 겹쳐 들린다. 어떤 날은 물방울이 바위에 부딪혀 만드는 소리가 단음처럼 맑고 또 어떤 날은 살짝 갈라진 틈 사이로 공기가 드나들며 낮은 울음을 낸다. 샘은 그 소리로 사계절을 연주한다. 이곳을 찾은 이들은 자신의 사연을 샘에 털어놓는다. 헤어짐 후에 길을 잃은 이, 병상에 누운 가족을 걱정하는 이, 마음이 닳아 더는 사랑을 믿지 못하는 이. 그들은 물을 한 모금 마시거나 두 손으로 떠 얼굴을 적신다. 그리고 이상하리만치 가벼워진 걸음을 떼곤 한다. 샘이 무엇을 가져가고 무엇을 돌려주는지는 아무도 명확히 말하지 못하지만 사람들은 안다. 맑은 물은 결국 맑은 마음의 다른 이름이라는 것을. 샘을 떠나기 전 많은 이들이 작은 종이 쪽에 마음을 적어 나무 사이에 묶어둔다. 거기엔 이런 문장들이 있다. 나는 아직 사랑을 믿습니다. 기다림의 시간을 두려워하지 않겠습니다.
누군가의 평안을 위해 오늘의 불편을 기꺼이 감당하겠습니다. 숲은 그 문장들을 바람에 흔들어 노래로 만든다. 팔짱 교훈, 혹은 우리가 잊지 말아야 할 것. 복년의 이야기는 질문을 남긴다. 진정으로 누군가를 사랑한다는 것은 무엇인가? 그 사랑을 지키기 위해 우리가 포기할 수 있는 것은 어디까지인가? 사랑이란 때로 불꽃처럼 타오르지만 더 자주 물처럼 흘러야 한다. 불꽃은 찰나를 밝히지만 물은 지형을 만든다. 복년은 불꽃 대신 물이 되기를 택했다. 그녀의 생은 천천히 깊게 그러나 멈추지 않고 흘러 결국 길을 냈다. 그 길에서 사람들은 숨을 고르고 서로를 바라본다. 누군가는 돌아오고 누군가는 떠나지만 물은 계속 흐른다. 이야기를 마치며 우리는 또 하나를 배운다. 기다림은 수동이 아니다. 복년은 가만히 앉아 시간에게 몸을 맡긴 사람이 아니었다. 그녀는 매일 샘을 돌보고 사람들을 위로하며 아이들에게 글을 가르쳤다. 기다림은 손을 놓지 않는 일, 자신의 하루를 타인의 평안으로 채우는 활동이었다. 그래서 그녀의 기다림은 슬픔으로 끝나지 않고 샘이라는 형상으로 남았다. 사랑이 한 사람의 마음에서 시작해 공동체의 물이 되는 과정, 그 긴 변주가 바로 정여수의 이야기다. 오늘 우리는 무엇을 물처럼 흘려보낼 것인가? 성내는 말, 불필요한 경쟁, 서두름과 과장된 욕망을 조금 덜어내고 대신 한 모금의 온기, 한 줌의 시간을 흘려보낼 수 있을까? 샘은 대답한다. 가능하다. 물은 언제나 더 낮은 곳으로 흐른다. 더 낮은 자리로 향하는 마음, 그것이 곧 사랑의 가장 단단한 형태다. 장령산의 하루는 해 뜨고 해지는 일이 반복되는 것 같지만 사실은 조금씩 다르다. 어느 날은 바람이 조금 더 따뜻하고 어느 날은 그림자가 조금 더 길다. 사람의 삶도 그렇다. 어제와 같은 오늘을 살았다고 믿지만 마음은 아주 조금 다른 방향으로 기울어진다. 그 기울기를 어디로 향하게 할지 우리는 매 순간 선택한다. 복년은 자신의 기울기를 한 사람의 평안과 사랑을 향해 두었다. 그 선택이 샘이 되어 남았다. 샘가에 서면 누구나 한 번쯤 같은 상상을 한다. 만약 복년과 하윤이 다시 만났다면 두 사람은 무엇을 했을까? 아마도 아주 사소한 일들을 함께 했을 것이다. 아침에 눈을 뜨면 물을 끓이고 마당을 쓸고 장에 가서 장아찌를 사고 저녁이면 등불 아래서 서로의 손을 덮였겠지. 사랑은 크게 소리치는 사건이 아니라 작은 일들의 묵묵한 연속이다. 정여수는 그 작은 일들이 어떤 기적을 낳는지 보여준다. 샘물은 오늘도 흐른다. 누군가는 아직 오지 않은 사람을 위해 기도하고 누군가는 이미 떠난 사람을 위한 평안을 빈다. 물은 들었다는 듯 아주 조용히 그러나 멈추지 않고 흘러간다. 그리고 어느 순간 당신은 깨닫는다. 정여수의 물소리는 사실 당신 안에서 들려오던 소리라는 것을. 오래전부터 당신의 마음 한복판에서 흘러오던 누군가를 향한 깊고 맑은 사랑의 소리였음을. 이 이야기는 오래된 비극을 되풀이하려는 전설이 아니다. 사랑을 오래 가지고 가는 법, 기다림을 근육처럼 단단하게 키우는 법을 조용히 가르치는 한 편의 물소리다. 정여수의 물은 복년의 영혼처럼 지금도 장령산 숲을 적시고 그 물 한 모금은 오늘을 버티게 하는 숨이 된다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 함께 다음 이야기로 걸어가요.